숯벌이 나왔네, 숯벌. 아따, 분봉 날라나 보네. 분봉 기미가 있네. 숯벌이 튀어나왔네. 벌이 막 넘쳐 흐르더만 숯벌이 보입니다. 자, 오늘 목청 관찰 1시간째 숯벌이 보였습니다. 숯벌이 좀 들어오네요. 자, 보겠습니다. 한두 마리가 공격하니까 어댓 마리가 막 다 같이 달라붙네. 아이. 아, 대단합니다, 세력. 어우, 박치기 무서워서 촬영이 안됩니다. 막 공격하네. 따가 쏘였어 카메라 진짜. 자, 이제 촬영이 안되겠습니다. 도망가겠습니다. 갑자기 달라붙네. 야, 무섭다, 야, 박치기. 뭐, 박치기하는 거 들리죠? 와, 대박이다, 니네. 대단한 공격력이야. 감사합니다. 좋아요, 구독 눌러주시고. 자, 목청 이렇게 해서 오늘 다큐 영상을 만들어 봤고요. 또 다음에 요거 겨울에 꿀 따는 모습, 목청 꿀 따는 모습 여러분께 보여드리겠습니다. 감사합니다.